이번엔 오른쪽입니다. 측면에서 장재원 한번 접고 가운데 연결 정하민 좋습니다. 그리고 좁은 공간에서 슈팅 들어보는데요. 선방 이후에 세컨볼 빗나갑니다. 아이고, 계속해서 준비하고 있고, 오호, 김동현 골키퍼는 쥐가 올라왔어요. 지금 모든 것을 쏟아붓고 있기 때문에 다시 보시죠. 여기서 정하민 패스 연결, 공 잡고 조민석 슈팅 맞고 나왔고 세컨볼을 가져갔는데 이 슈팅이 좀 빗맞으면서 나갔고, 그리고 이 막는 과정, 첫 번째 슈팅 막는 과정에서 김동현 선수의 이 근육 경